পুত্রসহ নিরুদ্দেশ নগাঁওর মহিলা। পাকিস্তানের কারাগারত ওলাল সম্ভেদ। সীমান্ত পার হয়ে কেনে পালেগৈ পাকিস্তান। এইগৰাকী মহিলার নাম ওয়াহিদা বেগম। ঘর নগাঁও জেলার মরঙিয়ালত। সম্প্রতি এগৰাকী মহিলা আছে গৈ পাকিস্তানের কোয়েটা শহরের জিলা কারাগারত। লগত আছে শিশুপুত্র। উসকি লড়কি পাকিস্তান কে জেল মে বন্ধ হ্যাঁ। हम उस डॉक्यूमेंट्स के देखने के बाद एक FIR की कॉपी मैंने देखा, जो FIR असम राज्य के नागौन पुलिस स्टेशन में दर्ज है। अपराध की वाहिदार नथि अबिहने पाक सीमांत प्रवेश करिसिल वाहिदाय। किंतु पाक सीमांत केने कोइ प्रवेश करिले वाहिदाय। रुपये पार्टी और सेलिम खान दुजने मिली पेलाय तक माने के इयार पर माने फुसलाय पेलाय लई गल ওয়াহিদা আর এই যে সেলিম খান রূপৈজন কারলগত এটা হেৰি হৈছে ইমানটো নাজানো আমি। না, রূপৈ মানুহজনৰ নাম ইটা ভাটা মালিক বুলি শুনা পাইছো। ইটা ভাটা মালিক বিগত 10 নৱেম্বৰত নগৰৰ পৰা পুত্ৰসহ নিৰুদ্দেশ হয় ওয়াহিদা। 30 নৱেম্বৰত ওয়াহিদাৰ মাতৃলৈ আহে পাকিস্তানৰ পৰা এটা ফোন কল। জনোৱা হয় 25 নৱেম্বৰত ওয়াহিদা বেগমক গ্রেপ্তাৰ কৰাৰ কথা। ওয়াহিদাৰ মাতৃ আরিফা খাতুনৰ নম্বৰত হোৱাটছএপৰ জৰিয়তে এক আইনী জাননীও প্ৰেৰণ কৰিছে পাকিস্তানী অধিবক্তাই। জাননীৰ প্ৰতিলিপি প্ৰেৰণ কৰা হৈছে পাকিস্তানত থকা ভাৰতীয় দূতাবাসলৈ। কিছুদিন পূৰ্বে মৃত্যু হৈছিল ওয়াহিদাৰ স্বামী মহম্মদ মহসিন খানৰ। সম্পত্তি বিক্ৰী কৰি ওয়াহিদাই পাইছিল 1,60,00,000 টকা। पाकिस्तान चला गया और हमारा बॉर्डर सिक्योरिटी फोर्स, मिनिस्ट्री ऑफ डिफेंस या होम मिनिस्ट्री इस बात को कहीं तहकीकात नहीं किया कि हमारे देश से एक महिला किडनैप होकर के और पाकिस्तान जा रही है, उसकी हम सुरक्षा किस रेशियो से दें। वहां का जो प्रिंसिपल सिक्योरिटी है, मैंने मेल भी भेजा और मैं पर्सनली कॉन्टैक्ट भी करने का कोशिश किया, लेकिन मेरा फोन उन्होंने पिक नहीं किया। मैंने DGP आसाम को भी इसकी कॉपी दिया, वहां के कंसर्न SP को भी दिया और SHO को भी भेजा, लेकिन किसी ने आज तक ना तो मुझे कॉन्टैक्ट किया और न ही इस किडनेप लेडी की मदर जो पेटिशनर है उससे कोई कॉन्टैक्ट किया। वाहिदर मात्रे नगाव आरक्षी थाना दाखिल करिसिल एजाहार, किंतु नगाव आरक्षी कोनो सहयोग नकरार अभिजुक। সহায় বিচাৰিছিল ভাৰতত থকা পাকিস্তানী দূতাবাসৰ পৰাও। সহাৰি নাপাই দিল্লী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ওয়াহিদাৰ মাতৃ। মইনে দিল্লী হাইকোর্ট মে এক ইয়াচিকা ফাইল কিয়া হু কি হেভিয়াস কার্পাস কা কি দিল্লী হাইকোর্ট ইস বাত কা শুনবাই করে আর উস মহিলা কো জো কিডন্যাপ লেডি হে উসকো পাকিস্তান সে লা করকে উসকে মা কে হাওালে দিল্লী হাইকোর্ট করে। NB নিউজর সাংবাদিকে নগাঁওর মরঙিয়ালত থকা ওয়াহিদার মাতৃগৃহত উপস্থিত হয় যদিও ঘরত দেখা গল উলমি থকা তলাহে। শুক্রবারে দিল্লী উচ্চ ন্যায়ালয়ত এই গোচরের শুনানি অনুষ্ঠিত হব। নগাঁওর পৰা তমাস ফুয়ের সহযোগত দিল্লীর পৰা স্যামুয়েল হৰৰ রিপোর্ট, NB নিউজ।